조용히 걸어서 나오니까 엄청 높아. CN타워 도착했어요. 이렇게 카메라 이렇게 엄청 이렇게까지 해야 돼. 이렇게 여기서부터 하지? 이렇게. 가보자. 가보겠습니다. CN. 여기 아쿠아리움도 있고 해가지고 아쿠아리움을 일단 먼저 가요, 지금. 갑시다. 거북이. 거북이. 진짜 큰 거북이네. 아, 여기서 좀 비린내 난다. 거북이 비린내. 네. Here come guys. 와, 이거 너무 많아서 징그럽지 않아? 그때 완전히 많아. 맞아. 과거 이런 건가? 저 개랑이 개랑. 개야 살아있어. 대박. 왼쪽에도. 이렇게 다 멈춰있어. 다 살아있어. 문어 있나 본데? 플래시는 안 터지니까 괜찮지? 저건가? 저거 밑에? 어디? 저거 아니야? 아, 저 나무인가? 이거 아니야? 아 여기 밑에 이거? 이거 아닌가? 그런가 보다. 여기 있네. 여기 있다. 완전 크구나. 이쪽 보고 있어. Fleshy sea pen. Sorry. 징그러. 누가 살이? 가자. 킹크. 잘 안 보여, 근데 화면이. 예. 이게 상관없어. 안될 것 같은데. 얘는 예쁘겠다. 얘는 진짜 말도 안 된다. 너무 좋아. 여기도 있어. 얘는 여기 꼈어. 물고기가 사람만 한 대박이다. 새끼가 어리들. 근데 물고기를 안 먹어야 사람들이. 아, 저게 아론이구나. 아로나. 아, 좀 징그럽다. 물고기 너무 많아서. 이거 해파리래. 신기하다. 이렇게 나 관리를 하고 있다는데. 타워로 가봅시다. 예쁘. 보안 검사하고 들어갑니다. 감사합니다. 네, 8시. 이것만 해도 거의 50몇 불 나오겠다. 오, 이걸로 뭘 했네. 사람 엄청 많아. 이거 다 줄인가 봐.
이게 다 줄인가 봐. 아니 8시 예약을 해서 8시 거를 하면 뭐야. 지금 8시 22분인데 들어가지가 못했어. 그러니까 30분 정도 기다린다 생각하고 들어와야 돼. 한 30분 정도 기다린다고 생각을 하고 와야 될 것 같고. 식당 가는 길인가? 이게 식당 가는 길인가? 드디어 입장합니다. 오씨 미쳤다. Here and enjoy. Okay, thank you. No problem. Thank you. 청바로 귀 완전 먹먹해. 와. 너무 멋있다. 저기. 저기네. 저기 여기가 있는 거. 아. 저기 저 브릿지에서 출발했는데 오른쪽에 있었잖아 우리가. 진짜 대도시다잉. 좀 이렇게 보는 거야 생각보다. 지금 물 들어왔어. 저기 잔디 있는데 말하는 거잖아. 거기 아닌가? 이것도 커넥팅 룸인가 보다, 맞지? 보통은 다 이런. 드디어 체크인을 하고 있습니다. 여기 옷장 금고 다 있고, 여기 이렇게 화장실 다 있고, 여기 있고, 여기 욕조가 있습니다. 생각보다 방이 넓다. 캐리어 피고 남을 공간 충분하다. 저기 한층 내려오는 방이었는데, 그지? 저희는 오늘 어딜 가죠? 나이아가라 폭포 투어를 갑니다. 어디서 예약하셨죠? 어디서 예약하셨죠? 그리고 호텔에서 픽업 장소까지 우버 타고 왔고요. 나이아가라 폭포로 가고 있어요. 장관이다 진짜. 진짜 멋있다. 네, 그 시간마다 식사 시간 맞춰야 돼. 마르다 우리 가이드. In the event of an emergency, please remain calm. An alarm will sound. Investigate the spread of the American. 아니 얼굴이 아예 안 보여 이것 때문에.
부셔가지고. 저 열기구 아니지? 일부 같은 거 타고 진짜 탑승하면 죽겠지? 꽤 받아올 때까지 기다려야 되는데. 그냥 티켓 받아올 때까지 엘리베이터 옆에 잠깐 사진 찍지 말고 서 있으라고. 여기서 사면 되겠다. 일단 3번 안 들고 내려와도 돼. To the top, it's a hot day, summer day. Look at that. 52 seconds, 520 feet going up. Enjoy the ride, overlooking the falls. On the other side, that's the Horseshoe Falls Canadian side, and that's the US side. It's 2 groves of the river. So I hope we are all headed to the revolving dining. 뭐가? 두 분도 여기 저렇게 앉으시고 아니요 두 분 여기 같이 앉으십니다. 여기 도면 진짜 없어지겠다. 어하에서 바로 내리는 식당에서 바로 내려가요. 이해하셨죠? 좋은 시간 아니야, 저 해야 되는 거 없거든요. 그냥 저 돈이 너무 많아서 해도 좋을 것 같아서 물건만 좀 많이 먹어요. 뒤에 그 시간이 약간 여기 있을 거리 가장 많이 먹는 것 같아요. 그냥 워낙 크기는 안 되는 Just a large? Yeah, it's a large. I think there is. 얘는 벌써 다 드셨는 것 같아요. 근데 이거 뭐야? 이거 뭐야? 이게 무슨 아이스크림인가? 여기 밖에 나가서 폭포를 볼 수 있어. 근데 여기 밥 먹으면서 많이 가가지고 잘 도는 데가 저기 저희가 월풀이라고. 이게 그러니까 여기서 막 우리 내려가면서 여기가 하루니까 저렇게 막 이게 안개처럼 빙빙 도는 거야. 떨어진 사람 얘기 듣고 싶다. 가운데 해줘. 그럼 걸어 가봅시다. 우버 불러줄래요? 여기서? 최고의 길이네. 이제 뛰었는데 근데 괜찮겠어? 아이리시 퍼프 있고.
이렇게 찌릿내 가는데. 냄새인가? 비린내가 나. 나무 썩었네. 그냥 똥냄새. 그건 아니다 근데. 그런 느낌이긴 해, 맞지? 그냥 요 정도? 어제 먹어도 아, 배 터질 것 같은데 지금? 예쁘긴 하다, 마을이. 약간 아기자기하네. 서울프랑은 완전 다른 느낌이야. 맞아. 좋은데? 아기자기하고 예쁘네. 약간 배트장 같은데요? 유니버셜 그 안에 있는 세트장 같아. 아주 좋았다. 가가지고. 이제 밥을 먹고 왔더니 미식점 이런 데는 아예 지금 갈 수가 없고 말이지. 안 땡기네. 여기다 그냥 파란색 간판. 일단 기계 있나? 있겠지. 은행이니까 아예. 밖에 있는 게 기계인가? 아닌가? 여기가 내일 뭐 그냥 진짜 그냥 은행 아니야? 들어가 보자. 건너갈 수 있는 데야 뭐야? 막 건너는 데가 많이 파네. 그러니까 아까 아이스크림 먹으라고 하더만. 이 지도에서? 아니 그 가이드가 그랬어? 아이스크림도 하나씩 드시고. 이거 탑이 이거 상징 뭐야? 와인 컨트리. 와인 생산지가 있으면 와인. 그냥 그냥 가는 거 아니야? 여기 왼쪽인데? 아 여기야? 너무 안 예뻐. 너무 안 예뻐. 그래서 게이트백을 추가로 받잖아. 그때 이제 그럴 정도의 그거 시간이면 우리 거는 빼지 스탠다고 때. 그러지? 여기 펍을 가봅니다. 아이샤코 펍인데 분위기가 너무 있어. 우리가 시킨 음료랑 맥주가 치킨윙을 시켰는데 아직 안 나오고 있습니다. 우리 옆 테이블에 피쉬앤칩스를 시키셨는데 엄청 크고 맛있어요. 금방 가. 네, 먹어보겠습니다. 잘 먹겠습니다. 이미 자체를 와 진짜 작아. 여기 계시는 분들 저희 많이 있어요. 드셔야 되냐면 창업도 캐나다 피해원 시켜줬어요. 가면 이제 영국에 있는 캐나다 하우스라이트 공부하는 전에 저희가 저희가 주민들 같은 거 많았어요. 많이 보여드렸더니 영국 상품 같은 거에 많이 Because the last time I was 75. 들어줘. 로제 와인은 이쪽에 그냥 박스 없이 이렇게 실만 판매를 하고 있는 왔습니다. 거고 저쪽에 박스 안에 들어. 사람을 엄청 많이 보네. 여기는 와인거리다. 여기가 다 포도밭이라는 거 아니야? 응. 와.
가면 가고. 저희는 내렸습니다. 여기가 진짜 대박이긴 한데 맞죠? 정말 민감하다. 맛있다. 식료품 장사 있다. 좋아. 그래서 그냥 여기서 뭐 사면